껍데기 껍데기. 와 껍데기 골뱅이. 안녕하세요, 수영입니다. 하루 겨우 재웠어요. 자, 드디어 시골 통닭엔 골뱅이 준비를 했습니다. 골뱅이는 제가 직접 무쳤어요. 긴 말 할 거 없어. 빨리 먹어보도록 하겠습니다. 먹기 전에 음료부터 내고 갈까요? 안 깨겠지? 얼음컵. 괜찮겠지? 자, 장작. 일단 면이 뿌니까 골뱅이부터 좀 비빌게요. 골뱅이를 제가 좀 많이 해가지고. 안돼. 하나만 일단 물어. 맛있다. 껍데기. 마늘 소스 적셔. 제가 옛날 통닭을 시키는 이유 중에 하나, 면은 추가로 있으니까. 껍데기. 와, 껍데기.
끝장나버려. 껍데기는 나올 때마다 싸먹을 거예요. 진짜 맛있다. 와. 와, 진짜 맛있어. 레몬을 처음에 뿌렸어야 되는데. 오징어인가 오니언인가? 어니언. 와우. 요거는 이렇게 소스 많이 찍어야 돼. 와, 너무 맛있어. 와, 껍데기 살려. 안 되겠다. 면 추가. 왕건이가 나와서 어쩔 수 없어. 맛있게 먹어야 돼.
행복해. 추가로 더 해놓길 잘했어. 골뱅이. 찢어. 골뱅이와 닭가슴살의 만남. 오예, 오야. 멈출 수가 없다 진짜. 진짜 육퇴 후에 먹는 치킨 그리고 골뱅이 못 이긴다 진짜. 와, 구독 좋아요 눌러주시고요. 마지막까지 시청해주셔서 감사합니다. 와, 진짜 골뱅이는 집에서 해먹어야 돼요.